राजधानी ఢిల్లీ పరిస్థితి అత్యంత దారుణంగా తయారవుతుంది। ఓవైపు వాయు కాలుష్యం ప్రజలను ఇబ్బంది పెడుతుంటే మరోవైపు యమునా కాలుష్యం మరింత ప్రమాదకరంగా మారుతోంది। యమునా నదిలో వ్యర్థాలు కెమికల్స్ భారీగా కలవడంతో తెల్లటి నురగ కనిపిస్తోంది। దీంతో ఢిల్లీ వాసులు మరింత భయపడాల్సి వస్తోంది। ఢిల్లీలోని యమునా పరివాహక ప్రాంతం కలింది కుంజ్ నుంచి మరింత సమాచారాన్ని మా ప్రతినిధి రాజు అందిస్తారు। ఢిల్లీలో అత్యంత దారుణమైనటువంటి పరిస్థితులను ప్రజలు ఎదుర్కొంటున్నటువంటి దుస్థితి కనిపిస్తుంది। ముఖ్యంగా ఒక వైపు జల కాలుష్యం మరోవైపు వాయు కాలుష్యం అంటే నీరు తాగాల్సినటువంటి నీరు స్వచ్ఛమైనదా కాదా అర్థం కావట్లేదు। మరోపక్క పీల్చుకునేటువంటి గాలి అయితే అంతేత దారుణమైనటువంటి పరిస్థితిలో ఉంది। మనం చూస్తున్నాము ఎదురుగా ఎంత దారుణంగా ఏ విధంగానైతే ఫోమ్ వస్తుందో అంటే నీటిలో ఫోమ్ వస్తుందంటే ఖచ్చితంగా కెమికల్స్ మిక్స్ అయినటువంటిది స్పష్టంగా కనిపిస్తుంది। అమోనియా తో పాటు ఇతర కెమికల్స్ అందులో వస్తున్నాయి। దాంతో భారీగా ఫోమ్ అనేది జనరేట్ అవుతుంది। ఒక ఏదైతే ఢిల్లీలో కీలకమైనటువంటి నదిగా చెప్పుకునేటటువంటి యమున ఇక్కడ ప్రతి ఒక్కరూ యమునను ఒక మాతగా కొలుస్తుంటారు। కానీ ఇప్పుడు యమున విషం చిమ్ముతున్నటువంటి పరిస్థితి స్పష్టంగా కనిపిస్తుంది। అయితే తాత్కాలికంగా ఈ ఫోమ్ కనిపించకుండా స్ప్రేలు వాడుతున్నారు। ఆ స్ప్రేల ద్వారా ఇది వాటర్ ఏదైతే పూర్తి స్థాయిలో వాటర్ బాగుపడదు। కానీ ఫోమ్ కనిపించకుండా కొన్ని జాగృతలు అయితే పడుతున్నారు। కానీ ఏదేమైనా ఒకవైపు వాయు కాలుష్యం మరోవైపు ఇటు జల కాలుష్యం మాత్రం ఢిల్లీలో ఉన్నటువంటి ప్రజలను తీవ్ర ఇబ్బందులకు గురిచేస్తుంది। దీనికి సంబంధించి ఇంతకి కారణాలు ఏంటి, వీటికి సొల్యూషన్స్ ఏమున్నాయో తెలుసుకునే ప్రయత్నం చేద్దాం। ఎంతో మంది ఇక్కడ పోరాటం కూడా చేస్తున్నారు, సో వాళ్ళని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం। భాయ్ ఆపనే బతాయే ये इतना फोम किस लिए आ रही है पानी में? फोम की आप मात्रा देख सकते हैं, फॉस्फेट की मात्रा इसमें बहुत ज्यादा है और फोम का जो बनने का कारण है फॉस्फेट है। और जो आपके एक लीटर पानी में 2 mg से ज्यादा फॉस्फेट की मात्रा बढ़ती है तो फोम बनता है। फॉस्फेट के साथ साथ इस पानी में अमोनिया, नाइट्रेट और आपका लेड और न जाने क्या क्या केमिकल्स हैं जो इसको इतना खतरनाक और रासायनिक बनाते हैं। दिल्ली में 22 किलोमीटर की जो यमुना है, जो कि यमुना का जो बहने का 2% है और 78% से ज्यादा पॉल्यूटेड सिर्फ यमुना दिल्ली में ही होती है। आलम इतना बुरा हो चुका है कि दिल्ली के आसपास की जो यमुना के आसपास का जो क्षेत्र है यहाँ पे सबसे ज्यादा लोग बीमार रहते हैं। आप कोई भी लैब टेस्ट कराएंगे तो रिपोर्ट आंकड़े जो आपको आएंगे चौंकाने वाले होंगे। 100 में से 78% से ज्यादा जो लोग हैं वो बीमार हैं। जब आपकी रिपोर्ट आएगी तो उन्हें लिखता है अरे मुझे कैंसर हो गया या मुझे और अन्य बीमारी हो गई। अभी भी दिल्ली वासी नहीं जानते क्योंकि सरकारों का क्या काम क्या है। सरकारों का काम है जो आम जन नागरिक है उनको सुरक्षित रखना, उनको सहयोग देना। और सरकारें आजकल जो बेसिक चीजें हैं वो नहीं दे पा रही हैं। आप निर्मल जल नहीं दे पा रहे हैं, शुद्ध हवा नहीं दे पा रहे हैं, हरा भरा पर्यावरण नहीं दे पा रहे हैं। ये स्थिति राष्ट्रीय राजधानी दिल्ली की है, जो देश की राजधानी है, वहां इस तरह की स्थिति शर्म करने की योग्य बात है। सरकार से सवाल ही नहीं कर रहा है। आप जल प्रदूषण, वायु प्रदूषण और थल प्रदूषण, आपके दिल्ली में बहुत बड़े लैंडफिल्स हो रहे हैं पूरे। अब कूड़े के बड़े बड़े पहाड़ बने, जल प्रदूषण इतना ज्यादा बढ़ता जा रहा है। आप यहाँ पे पानी पीने योग्य तो बहुत दूर की बात है, आप यहाँ खड़े हो जाएंगे थोड़ी देर आपकी आंखों में जलन होने लगेगी, आपको सांस के माध्यम से कुछ ना कुछ अस्थमा की प्रॉब्लम हो जाएगी। आप 1 घंटे भी यहाँ खड़े हो जाएंगे ना आपको चक्कर आने लगेंगे, हालत इतनी बदतर हो जा रही है। ऑक्सीजन, डिजॉल्व ऑक्सीजन इसमें है ही नहीं पानी के आसपास। जो स्प्रे ये सिलिकॉन है जो ये जो झाग बनना है उसको लोगों को नजर से दिखाने के लिए देखिए, दिल्ली में यमुना साफ हो चुकी है। अब छठ का महा पानी तो ठीक नहीं होता, पानी बिल्कुल भी ठीक नहीं होता। ये केमिकल तो इसी में जा रहा है ना, ये कोई फिल्ट्रेशन का काम नहीं कर रहा है। और केमिकल डाल रहे हैं और एक केमिकल को हटाने के लिए दूसरा केमिकल डाला जा रहा है। మనకు ఎదురుగా కనిపిస్తున్నటువంటి స్ప్రే కనిపిస్తుంది, అయితే ఆ స్ప్రే సిలికాన్ స్ప్రే అంటున్నారు, అంటే నీటిని ఏ విధంగానైతే శుద్ధి చేయదు। పైగా ప్రధానంగా వాళ్ళు చేస్తుంది ఒకటే, ఏదైతే ఈ నురగ కనిపిస్తుంది అంటే ఫోమ్ కనిపించకుండా పూర్తి స్థాయిలో వాళ్ళు కొంత ఏదైతే ప్రణాళికను సిద్ధం చేసుకున్నారో ఫోమ్ కనిపించకుండా జాగృత పడుతున్నటువంటి పరిస్థితి కనిపిస్తుంది। కానీ ఆ ఫోమ్ ను లేకుండా చేసేందుకు ఏదైతే ఇప్పటికే ఉన్నటువంటి అమోనియా కావొచ్చు, ఫాస్ఫరస్ కావొచ్చు, వీటన్నిటికి తోడు ఇప్పుడు కొత్తగా ఈ నీటిలో సిలికాన్ కలుపుతున్నారు। సో సిలికాన్ కలపడం వల్ల మరిన్ని కెమికల్స్ ఇప్పుడు యమునా నీటిలో చేరుతున్నటువంటి పరిస్థితి ఉందని చెప్పి స్థానికులంతా ఆందోళన వ్యక్తం చేస్తున్నారు। మొత్తానికి ఢిల్లీలో ఒకవైపు జల కాలుష్యం మరోవైపు వాయు కాలుష్యం ప్రతి ఒక్కరిని కూడా టెన్షన్ పెడుతున్నటువంటి పరిస్థితి కనిపిస్తుంది। కెమెరా పర్సన్ శర్మతో కలిసి రాజు ఎంటి।